สวัสดีครับพี่น้อง พามาเบิ่งนาโคกอีกหม่องหนึ่ง นาดินเหนียว นาดินถ้ำ พ่อใหญ่การหว่านถิ่มไว้ ไถปั่นเรียบร้อย ตอนนี้กำลังเกิด เมื่อคืนฝนลอยตกโคกพี้แบบแฮงเลย สังเกตเบิ่งน้ำ เห็นบ่ น้ำด้านข้างนี่ เบิ่งติล่ะนี่ น้ำด้านข้างนี่ ฝนตกดีนาโคกปีนี้ สองสามรอบละ แต่ว่าไอ้ผักบุ้งก็กำลังเกิด ผักบุ้ง เบิ่งผักบุ้งนาพ่อใหญ่การ ผักบุ้งนี่มันฆ่ายากเด้พี่น้อง ฆ่ายากเด้อผักบุ้งนี่ แต่ว่าถ้าเฮากำจัดวัชพืชนี่ เฮาพ่นยาฆ่าหญ้าในนาข้าวนี่ มันก็หยุดในการเจริญเติบโตอยู่เด้ ผักบุ้งนั่นจะบ่ไปเครือ มันจะหยุดอยู่หม่องเก่า แต่มันบ่ตาย แค่นั้น อ๋อ ก็ว่ากันไป หาวิธีแก้กัน แต่ว่ามาเบิ่งการหว่านแล้ว พ่อใหญ่การหว่านนี่ประมาณไฮ่นี่ ประมาณกระสอบกับอีกคุหนึ่งนี่ นี่กระสอบหนึ่งก็ประมาณ 25-26 กิโล กับอีกคุหนึ่งนี่เนี่ย พื้นที่ก็ประมาณ 2 ไร่นี่ละเนี่ย 2 ไร่เกือบ 3 ไร่พุ้นละ 3 ไร่พุ้นละ เบิ่งทรงแล้วเนาะครับเนาะ ก็หว่านประมาณ 25 กิโล กับอีกคุหนึ่งก็ประมาณ 30 โลนี่ละเนาะครับเนาะ ประมาณ 30 โลนี่ละ แต่ว่าข้าวปลูกมันคือดีแท้น่ะเนี่ย ออกเบิดซุเม็ด ขนาดหว่านแห้งไว้เด้พี่น้อง หว่านแบบแห้ง แห้งก็แห้งอีหลีเด้อ แห้งแบบที่ชนิดที่ว่าฝุ่นม่องๆ นั่น นาโคกเนี่ย เข้าไปเบิ่งคลิปย้อนหลังพ่อใหญ่การได้เด้อนี่ กำลังเกิดก็มี กำลังเกิดก็มี แต่ว่าเฮาเบิ่ง อย่างพ่อใหญ่การถ่ายนี่ ถ่ายกล้องนี่ มันจะบ่ค่อยเห็นเท่าใดเนาะ แต่ว่าพ่อใหญ่การเบิ่งโดยสายตานี่ มันเกิดดีอยู่เนี่ยนะ มันเกิดคักอยู่ มันเกิดคักอยู่ เดี๋ยวพ่อใหญ่การจะพาไปเบิ่งพื้นที่ที่มันสังเกตได้ง่าย สังเกตได้ง่าย อย่างที่มันซุ่มๆ แบบนี้ เห็นบ่เนี่ย มันซุ่มๆ นี่ มันจะเห็นดี พ่อใหญ่การซูมให้เบิ่งนี่ เห็นบ่ นี่ มันจะเห็นดี แต่ว่าไอ้ซุมดินแห้งๆ แบบนี้ มันจะบ่ค่อยเห็นต้นข้าวเด้ แต่ว่าถามว่ามีบ่ พ่อใหญ่การซูมให้เบิ่งนี่ นี่ แม่นเบิดเด้พี่น้องนี่ เห็นบ่ กล้องมันแตก แม่นเบิดเนี่ย ต้นข้าวทั้งนั้นเลย เห็นบ่ ต้นข้าวทั้งนั้นเลย ออกเบิดซุเม็ด แล้วก็หญ้าก็กำลังเกิดพร้อมเด้อ แต่ว่าหญ้าบ่ต้องไปย้านมันดอก เพราะว่าอีกจักหน่อยเฮาก็พ่นยาฆ่าหญ้าเนาะ พ่นยาฆ่าหญ้าไป ไปเบิ่งฝั่งนี่มันจะเห็นชัดกว่า เพราะว่ามันเป็นดินทราย มันเป็นดินทราย มันจะเห็นชัดกว่านี่ เห็นบ่ ทั้งหญ้าทั้งข้าวออกพร้อมกันเลยเนี่ย ทั้งหญ้าทั้งข้าวออกพร้อมกันเลย แต่ว่าพ่อใหญ่การมาเบิ่งแล้วมันหญ้าที่บ่แม่นว่าข้าวหนาเด้พี่น้อง ข้าวหว่านพอดีอยู่เด้ แต่ว่าสังเกตเบิ่งนี่ หญ้ากับข้าว เห็นบ่ อันนี้นี่หญ้านะนี่ หญ้านะนี่พี่น้อง มันจะออกแดงๆ นี่ เห็นบ่นะ หญ้าใบข้าวนะนี่ นี่หญ้าใบข้าวนี่ นี่หญ้านะนี่ แต่ว่านี่ อันนี้ต้นข้าว นี่ต้นข้าว นี่ต้นข้าว อันนี้ก็ต้นข้าว นี่ต้นข้าว ต้นข้าว อันนี้หญ้า นี่เห็นบ่ หญ้ากับข้าวเกิดพร้อมกันอยู่ ถามว่าดีบ่ มันก็บ่ดีแล้ว มันแย่งกินปุ๋ย แย่งกินอาหาร ซึ่งพ่อใหญ่การหว่านขี้ไก่อัดเม็ดไปเนาะ ข้าวก็กำลัง ข้าวมันเกิดแล้ว แต่ว่าถามว่ามันจะตายบ่ มันจะบ่ตายเด้พี่น้อง เพราะว่ารากมันจะได้กินขี้ไก่อัดเม็ดนะ จะได้กินขี้ไก่อัดเม็ดแล้ว มันจะชุ่มชื้นดี ดินมันชุ่มชื้นแล้ว มันมีอาหารอยู่ตลอดเวลา ข้าวก็จะเขียวพร้อม อันนี้หญ้าหวายนี่ต้องออกนั่น หญ้าหวาย หญ้าหวาย เดี๋ยวมันจะแพร่ กับผักบุ้งนี่ จะให้ดีนี่ ก่นออกหมดแล้ว เพราะมันไปเครือ มันแย่งกินอาหาร ถ้าเฮาบ่กำจัดวัชพืชนี่ มันจะไปเครือ หญ้าใบข้าวก็หลายเด้ หญ้าใบข้าวอะ บางทีคนเบิ่งบ่เป็นนี่ก็ว่าต้นข้าวเบิดนั่นแหละ เพราะมันเขียวส่ำกันเนาะ มันเขียวส่ำกัน แต่ว่าสังเกตเบิ่งเด้อ ต้นมันจะออกแดงๆ ต้นมันจะออกแดงๆ ก็มี ขาวๆ ก็มี แต่ว่าเบิ่งใบเบิ่งหยังมัน ซุมที่กำลังแทงหน่อออกก็มีเด้ กำลังออกมาก็มี แต่ว่าหญ้าอันนี้คือหลายแท้ หญ้าออกแดงๆ เนี่ย หลายเด้พี่น้อง บ่แม่นน้อยๆ เลย ดินทรายนี่มันจะออกดี แต่ว่าดินเหนียวบ่ค่อยมีปัญหา หญ้าซุมนี้จะบ่ค่อยมีปัญหา ส่วนมากจะเป็นดินทราย หญ้าแดงๆ เนี่ย นี่เห็นบ่ นี่ มันเกิดดีอยู่ ก็ถือว่าหว่าน ถ้ามันเป็นแบบนี้ ถ้ามันบ่กักแล้ง แล้วก็ฝนมาสม่ำเสมอแบบนี้นี่ ข้าวมันจะบ่ตาย ต้นข้าวเฮานี่จะบ่ตาย พอบ่ตายแล้ว มันจะพอดี ในการหว่าน จะพอดี บ่ต้องได้ซ้ำเลย แต่ว่าถ้าหากว่ามันมาฝนทิ้งช่วงกรกฎาถึงมิถุนานี่ ถ้าฝนทิ้งช่วงนี่มันตายเด้พี่น้อง ข้าวตาย เฮาก็ต้องหากล้าหาหยังมาซ้ำ นี่แหละปัญหามัน ปัญหาในส่วนของการทำนาเนาะ ปัญหาของการเฮ็ดนา มันจะเป็นแบบนี้ล่ะ อันนี้มาเบิ่ง นี่เห็นบ่ ฝนตกหลายบ่ มาขึ้นน้ำโฮงเลย หม่องต่ำๆ นี่น้ำโฮงเลยนะ นี่เห็นบ่ โฮงเลย แต่ว่าตอนนี้ท้องฟ้าก็ตึมตึมๆ อย่างที่พยาการลงคลิปไว้เนาะ อุตุนิยมที่เพิ่นประกาศ อุตุนิยมวิทยาที่เพิ่นประกาศไว้ก็คือ ฝนจะมีฮอดวันที่ 24 โอ้ย ถึงสิ้นเดือนพุ้นละไป เพิ่นว่าวันที่ 26 พุ้น ฝนนั่น แต่ว่ามันจะตกพื้นที่ใดหม่องใด ขนาดบ้านพยาการนี่ก็ยังบ่แน่นอนเด้ เมื่อคืนตกโคกแบบ โอ้ ถือว่าแฮงเติบอยู่เด้นี่ น้ำถึงกับโฮงเลย แฮงเติบอยู่ แต่ว่าตอนนี้ดินมันยังบ่ทันอุ้มน้ำ มันก็เลยสูญหายมาลายมุดเร็ว แต่ว่าถ้าดินมันอุ้มน้ำแบบนี้ล่ะนี่ ถ้าฝนมาตื่มนี่ มันก็จะเริ่มอุ้มน้ำเด้อบัดนี้ น้ำก็จะเริ่มโฮง น้ำก็จะเริ่มขังเด้ เบิ่งพุ้นติล่ะ มืดตึ๊บมาอีกแล้ว ฟ้าฮ้องตึมตึมตึมมาทางพุ้นล่ะเด้ เบิ่งแล้วบ่น่าจะรอดอยู่ ฝนฟ้าก็ได้ นาพยายามใส่ขี้ไก่อัดเม็ดเด้อพี่น้องเด้อ หรือว่าขี้ไก่แกบ ขี้ฝุ่น ขี้งัว ขี้ควายเฮานี่ เอาไปใส่โลด ข้าวมันงามเด้ ถ้าใส่ฝุ่นแล้วข้าวงามโลดล่ะ ดอกกระเจียวก็มีนี่ ดอกกระเจียวป่า นี่ดอกกระเจียวป่า แต่ว่ามันเฒ่าล่ะ มันเฒ่าล่ะ มันแก่ล่ะ เอากินบ่ทัน พยาการว่าจะมาเอาฟืนอยู่ นี่เห็นบ่เนี่ย โอ้ มันออกดีบ่เนี่ย มันก็ออกดีอยู่เด้เนี่ย ซุมที่น้ำขังนั่น ถ้าหากว่าฝนตกลงมาตื่มนี่ มันตายเด้มัน ข้าวมันน้อย มันตาย ตายเร็วพร้อมละ ภาวนาอย่าให้ฝนมาตกใส่หลายเนาะครับเนาะ ช่วงนี้ เพราะว่าเดี๋ยวมันจะได้มาซ้ำหลาย มันจะซ้ำหลาย แต่ว่ามันออกดีอยู่ข้าวอะ เกิดดีอยู่ เกิดดีอยู่ ไปเบิ่งไฮ่เทิงๆ ดิ ไฮ่เทิงๆ นี่เพิ่นมาปั่นให้ทีหลัง แล้วก็หว่านทีหลัง ไปเบิ่ง กำลังเกิดพี่น้อง กำลังเกิด โอ้ พอดีคือกัน กำลังเกิดคือกันนี่ โอ้ เกิดดีอยู่ เกิดดีอยู่ ไฮ่เทิงๆ นี่ นี่ ไฮ่เทิงๆ นี่ โอ้ เกิดพอดีอยู่ เกิดไล่ๆ กันเลยเนาะ ระยะเวลาในการเกิดนี่ เฮาจะหว่านเว้นไว้จะเป็น 2 อาทิตย์พุ้นเด้ แต่ว่ามันก็เกิดไล่ๆ กันอยู่ กำลังแทงหน่อออกก็มี กำลังแทงหน่อแทงหยังออกก็มี เพราะว่าที่มันเกิดไล่ๆ กันเพราะหยัง เพราะว่าความชุ่มชื้น ฝนมันเพิ่งตก แล้วไอ้ซุมดินแห้งๆ ที่เฮาหว่านก่อนนี่ก็ชะลออยู่หั่นแหล้ว รอในการให้ฝนตก แล้วก็รอในการให้ดินมีความชุ่มชื้น มันถึงจะเกิดเนาะครับเนาะ ไปๆ มาๆ ก็เกิดพร้อมกันคือเก่าหั่นล่ะ แต่ว่าพยาการไฮ่ทางใต้ไปทางพุ้นนี่จะหว่านก่อน 2 อาทิตย์พุ้นล่ะ เพราะเป็นไฮ่ฝาย ย้านฟ้าฝนมาเร็วแล้วมันจะลำบาก เป็นไฮ่ฝาย เหลือแต่นาดินทรายหั่นล่ะ พุ้นน่ะ ไปทางพุ้นน่ะ อีกหม่องหนึ่งนาทางพุ้นน่ะ แต่ว่าไฮ่ฝายหว่านเบิดแล้ว เหลือแต่นาดินทรายนี่ล่ะ นาดินทรายยังบ่ทันได้อันนี้อยู่ ยังบ่ทันได้หว่านอยู่ ยังบ่ทันได้ไถพร้อม รอลุงมาไถให้ ก็ถือว่าฝนฟ้าปีนี้นี่นาโคก ฝนฟ้ามาทางสายนาโคกก็ถือว่าโอเคอยู่ ดีว่าที่ว่าเฮาเตรียมการก่อนพี่น้อง นี่เพิ่นว่ารบ 100 ครั้ง ชนะ 100 ครั้ง เพราะว่าเฮาเบิ่งอุตุไปนำ เฮ็ดนาเฮ็ดหยังก็ได้พี่น้อง เฮาต้องศึกษา ต้องศึกษา หนึ่ง ฟ้าฝนแน่ ฝนฟ้าอากาศเป็นจั่งใด อีกจักมื้อฝนสิตก แล้วคาดว่ามันจะตกกี่เปอร์เซ็นต์ มันต้องคำนวณแบบนี้พร้อมเด้ ถ้าเฮาบ่คำนวณแบบนี้นี่ โอ้ พี่น้องเอ้ย มันเฮ็ดไปมันมีแต่หลุบกับหลุบตั๊ว เฮ็ดไปมีแต่หลุบกับหลุบ บางทีเฮาคาดการณ์ไว้แล้วก็ผิดพลาดก็มีนั่นนะ แต่ว่าซุมนี่มันใต้ต้นไม้ใหญ่นี่มันก็ยังว่านะ ใต้ต้นไม้นี่ข้าวมันงามอยู่เด้ ข้าวงาม แต่ว่ามันมีปัญหาอยู่ว่าหมากงวงมันบ่ค่อยเท่าใด เฮาต้องใส่ปุ๋ยหมากหลายๆ ถ้าเฮาใส่ปุ๋ยหมากหลายๆ มันจะโอเคอยู่ มันมีวิธีแก้อยู่พี่น้อง มันมีวิธีแก้อยู่ อย่าไปใส่ปุ๋ยยูเรียเด็ดขาด ถ้ายูเรียเฮาก็จะได้แต่ใบ ใต้ต้นไม้เด้ นาใต้ต้นไม้เนาะครับเนาะ เพราะว่าดินมัน ข้าวมันอันนี้อยู่แล้วเนี่ยนะ นี่ โอ้ เกิดดีอยู่ เกิดดีอยู่ พ่อใหญ่การว่าเกิดดีอยู่ เกิดดีอยู่ เกิดดีอยู่ดอกนี่ ก็ถือว่าโอเคอยู่ดอก ผ่าน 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 นาโคกนี่ผ่านอยู่ พ่อใหญ่การให้ 80-90% เปอร์เซ็นต์ละ แต่ว่าก็รอเบิ่ง ถ้าหากว่ามีการอีหยังเปลี่ยนแปลงไปก็ลำบากเด้อพี่น้อง ถ้ากักฟ้ากักฝนก็พุ้นละ ค่อยมาไล่ซ้ำเอา ซ้ำมือเด้อ บัดนี้ซ้ำหยังบ่ได้เลยเด้ ช่วงนั้นจะมีน้ำเนาะเขานะ นี่แบบนี้นี่ เห็นบ่เนี่ย อันนี้ตอนแรกข้าวมันเกิดแล้วนี่ แล้วก็รถไถเพิ่นเข้ามาปั่นเทิงๆ ก็เลยเหยียบไปนำ ไอ้ซุมที่เกิดก่อนก็ยุบเบิดแล้ว ตายเบิดแล้ว ไอ้ซุมที่บ่ทันเกิดมันก็โอเคอยู่นี่ มันก็เกิดมาทีหลังก็ล้มขึ้นมา ไอ้ซุมที่ล้มไปบ่หักบ่หยังมันก็เกิดขึ้นมาใหม่บ่เป็นหยัง มันก็ตั้งลำขึ้นได้ แต่ว่าซุมที่มันเกิดก่อนมันก็ยังว่าแล้ว มันก็ตายละ ข้าวกำลังเกิดนี่นะ ถ้าข้าวบ่ทันเกิดนี่เหยียบไปโลด แต่ว่าถ้าข้าวกำลังเกิดถ้ามาเหยียบแล้วมันตาย มันตาย เห็ดก็ยังบ่ทันออกเด้อพี่น้อง เห็ดอะ หาไล่เบิ่งเห็ดปวก เห็ดโคน เห็ดปวก เห็ดโคน เห็ดไอ้อีหยังก็ เห็ดไอ้ เห็ดเผาะนั่นน่ะ เห็ดเผาะ ก็ยังบ่ทันออก ยังบ่ทันเห็นเห็ดจักดอกอยู่ แต่ว่าซุมนี้เป็นดินดาก ดินดาก ดินดากแบบอีหลีเลย ดินเหนียวเลย แต่ว่ามันถามว่ามันเกิดบ่ มันเกิดเด้ กำลังเกิด กำลังแทงหน่อออกมาเนี่ย กำลังเกิด แต่ว่ามันสาจักหน่อยหนึ่ง ซุมนี้ใส่ปุ๋ยสูตร 16-20-0 เด้อพี่น้องนะ ดินเหนียวเนี่ย 16-20-0 ถ้าเป็นดินทรายก็ 16-88 เด้อ ดินทราย ปุ๋ยสูตรเริ่มต้น ปุ๋ยสูตรเริ่มต้น แต่ว่าถ้าไผใส่ฝุ่นหลาย ใส่ขี้ไก่อัดเม็ด ใส่ขี้ไก่แกลบแล้ว บ่ต้องไปใส่เด้อ บ่ต้องไปใส่ปุ๋ยสูตรเริ่มต้นน่ะ ปล่อยมันเลย เฮาไปใส่ปุ๋ยรอบสุดท้ายเลย ปุ๋ยเคมีรอบสุดท้ายก็คือ ปุ๋ยรับรวงเลยนะครับเนาะ ปุ๋ยรับรวงเลย นั่นแหละ โอเคเลย ประหยัดต้นทุน บ่แม่นว่าไปใส่อีก โอ้ย มันใส่แล้วมันบ่มีประโยชน์เด้ เวลาข้าวมันงามอยู่แล้ว แล้วเฮาไปใส่อีก มันแฮ่งงาม ข้าวก็แฮ่งสูง สูงมาล้ม ล้ม พอล้มมา บ่ได้ข้าวเด้บัดนี้ หมากร่วงเสียเบิดบัดนี้ อย่าให้มันสูงหลาย อย่าให้มันสูงหลาย ถ้ามันสูงหลาย ข้าวมันบ่ได้ อ่ะ จั่งใดก็ดี การเฮ็ดนาปี 68/69 ศึกษาดีๆ พี่น้อง ศึกษาเมล็ดพันธุ์ข้าว ศึกษาระยะเวลาในการหว่านข้าว ศึกษาฟ้าฝนภูมิอากาศดีๆ รบ 100 ครั้ง ชนะ 100 ครั้ง แน่นอน พี่น้อง คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ